মাতরা। কটাই ভাইর টেকা তো হালাল, ইটা তো বিদেশি পয়সা। ওগো, কটাই মিয়ার টেকা হালাল ইখান বুঝলাম। অইলে আমজাদ চাচার টেকাত যদি ভেজাল থাকে, তে তো কেউর কুরবানি অইতো না। ইখান জানো নি? ও হুন, সুদখুরর ফুয়া গেছে মুক্তি। হি আমজাদে ফতোয়া মারে। এরে ও বুরু ভাই, তুমি খাড়াও রে বা। যদিও কথা এখান কইছে খারাপ না, ইখান বউত মূল্যবান কথা। ও বেটা, তুমি ই কথাখান পাইলায় কেনে? ও বা ফুরুচ্চা। ফুরুত বেটা। আচ্ছা ফুরুচ্চা, হুনো, গত শুক্রবারে আমি জুম্মা পড়ছি টাউনো। হুনছি খতিব সাবে কইরা, যদি শরিকানা কুরবানি দেইন, এর মাঝে যদি একজনর টেকা হারাম থাকে, তে কেউর কুরবানি অইতো না। ইখান তাইন কইছইন হাদিসর কথা। পাইছি রে ফুরুত আলী। কিতা বা? পাইছি, কটাইরে হুতাইবার একটা অস্ত্র পাইছি। দে, দে, আমরা একলা গেলে অইতো না। সেলাঙ্গু দেখা কিতা? পাতি ছিল। ও ফুত, ও বাজান রে, চলো না কেনে বাপর লগে, না তুমার ইজ্জত ধরবো। ও ফুরুচ্চা। ফুরুত বেটা। আচ্ছা, ফুরুচ্চা হুনো, আমি গিয়া কিতা করতাম বা? তুমি তাইন কটাই চাচার গেছে যাও না কেনে? আমরা যাইতাম পারমু, কইতাম পারমু, আমরার গেছে তো দলিল না, তুমি গেলে আমরার সহযোগিতা অইবো না, দিবা। দলিল, দলিল দেবো। আচ্ছা, ঠিক আছে, তো চলো যাই। এরে, যাইরায় বালা কথা। গিয়াই না, আবার তুমি তাইন দরবার লাগাই দিও না, বুঝছো নি, কটাই ভাইর লগে। না, না, কটাইরে হুতাইয়া আই। হুতাইবার একটা জাল জাতি বালা লাগা পারি না।